เฮ็ดนำกันค่ะทุกคน มื้อนี้นะคะ เดี๋ยวไปเบิ่งกันเลยค่ะว่าสิได้หลายบ่นะคะ ไปแป๊บเดียวค่ะ บ่นาน ไปกันเลยจ้า ฮอดป่าแล้วค่ะทุกคน บ่เป็นหยังเนาะค่ะ มื้อนี้ได้โทรศัพท์เครื่องเก่ามา มันบ่ค่อยชัดปานใดนะคะ เดี๋ยวเราเข้าไปหาข้างในกันเลยค่ะ ไปกันเลยค่ะ ทางนี้บ่กล้าเข้าไปเลิกค่ะ มาคนเดียว มาคนเดียว แต่ว่าก็มาหม่องริมๆ นี่แหละค่ะ บ่เลิกนะคะ แถวๆ ริมๆ ทางเนาะ ไป เดี๋ยวเราเข้าไปเบิ่งกันเลยค่ะ พ้อแล้วค่ะทุกคน พ้อ เก็บเห็ดเด้อจ้ะทุกคน ขาวๆ ข่อยก็สิเห็นง่ายแน่นะคะ เป็นแว่นอยู่ค่ะทุกคน สองดอกนะคะ งามๆ เลย กินได้อยู่ค่ะเห็ดนี่ ไปเบิ่งอีกเลยจ้า อีกดอกหนึ่งงามๆ งามๆ อู้ อาจสิเป็นหลังแหล่เนาะทุกคน สีขาวๆ ค่ะ ดอกงามๆ ค่ะ อีกดอก อีกดอก อุ้ย ปุ่นอีกดอกหนึ่ง ยังล่ะทุกคน นี่ไง โอ้ย เห็ดถ่านตัวนี้ โอ้ย อย่าให้สีใบตองเลยเด้อ กะบาดบ่เห็น กะให้ท้องปิ้นแว่นขึ้นมาขาวๆ จั่งซี้ กะบาดเห็นอยู่จ้า โอเคค่ะ เดี๋ยวหาหมู่เพิ่นก่อน เห็ดถ่านเพิ่นสิมีหมู่อยู่เนาะ สงสัยสิได้เก็บแต่เห็ดขาวล่ะทุกคนมื้อนี้ โอ้ย มีแต่ดอกงามๆ ค่ะทุกคน เบิ่งแหน่ โอ้ย ข่อยบ่ได้แกล้งว่าเด้นี่ บ่เฒ่าเด้ค่ะ เนี่ย แต่มันบานซื่อๆ อันใดมันเฒ่าข่อยก็สิปล่อยไว้ตั๊ว ข่อยก็สลาดอยู่เนาะ โอเค ไปกัน ขาวก็เอาขาวๆ นี่ละ นี่อีกดอก โอ้น อีกดอกหนึ่งพุ้นทุกคน ปู้น อ้อน มาเบิ่งอีหยังนี่ มันคือหยัง อีหยัง มันคือสิมาดอกใหญ่แท้ บ่แม่นเพิ่นไล่ให้ออกจากป่าหรอบ่ เอา ไล่ก็สิออก ปิดคลิปไว้แค่นี้เด้อทุกคน เบิ่งเห็ดถ่านใหญ่ทุกคน ขาเพิ่นท่อแขนนี่ อู้หู ตาย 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 มายามใดก็สิให้ข่อยพ้อแต่แบบนี้บ่ บาดแหม เห็ดถ่านใหญ่ทุกคน โอ้ย มายามใดก็ให้ข่อยหมานแต่เห็ดถ่านใหญ่เฒ่าๆ โอ้ย หลังแหล่ดอกใหญ่ๆ เต็มตะกร้าก็บ่ว่า โอ้ย ตาย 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 เอา ปิดคลิปไว้เพียงแค่นี้เด้อค่ะทุกคน ฝากกดไลค์ กดแชร์ กดติดตามนะคะ ช่องยูทูบ หรือไม่ก็เพจทำกินในถิ่นเกิดเป็นชื่อเดียวกันนะคะทุกคน สำหรับคลิปนี้ สวัสดีค่ะ อีกแล้วค่ะทุกคน อีกแล้ว เห็ดถ่านใหญ่อีกแล้ว ท่อกระดุงหมอนเลยทุกคน คือสิแม่นดอกสุดท้ายแล้วนี่ เพิ่นไล่ให้ออกจากป่าแล้ว ถึงเวลาทำงานแล้ว ไปละเด้อจ้า สวัสดีจ้า ค่ะ ก่อนที่สิเข้าป่ามานะคะ บอกว่าสิเอาไปทำบุญ เพิ่นก็เลยให้สีขาวมาค่ะนะคะ การสำรวจป่าครั้งนี้นะคะ กะทุกคนกะฮู้แล้วเนาะว่าตอนนี้เห็ดยังบ่ออกนะคะ อีกน่าจะประมาณอาทิตย์หนึ่งเห็ดมันก็น่าจะออกหลายนะคะ มาสำรวจป่าให้แล้วเด้อ ผู้ใดที่อันอยากเข้าป่าหาเห็ดกะอย่าเพิ่งเข้ามาเด้อ มันบ่มีค่ะ หรือว่าข่อยตาบ่ดีกะแล้วแต่วิจารณญาณในการรับชมนะคะ